వర్కౌట్‌కి ముందు స్మోకింగ్ ఎలా స్టాప్ చేయాలన్నా, మళ్ళీ హిహిహి అని నవ్వుతూ ఒక జోకర్ సింబల్. సర్కాస్టిక్కా? ఇదేం దిక్కుమాల క్వశ్చన్ రా. ఇది ఎలా ఉందంటే బేసిక్గా టర్బో ఇంజిన్ ఉంటుంది చూసావా, దాంట్లో కిరసనాయిల్ ఆయిల్ పోసి కార్ రేస్కి బయలుదేరినట్టయితే ఉంది. అంటే నువ్వు జిమ్కి మజిల్ పంప్ చేయడానికి వెళ్తావు, నీ లంగ్స్ని కాదు నాయన. అండ్ నువ్వేదో సిగరెట్ నీ స్ట్రెస్ రిలీఫ్ కోసం సిగరెట్ తాగుతావు. కానీ నీకు తెలియని విషయం ఏంటంటే గంటకో 2 గంటలకో ఒకసారి నీ చావుకి ఈఎంఐ కడుతున్నట్టు సిగరెట్ తాగుతున్నావు. వర్కౌట్కి ముందు సిగరెట్ తాగటం అన్న థాట్ వచ్చింది చూసావా, అది ఏదైతే ఉందో సలాం అన్నా నీకు, హ్యాట్స్ ఆఫ్. సో బేసిక్గా నువ్వేం చేస్తున్నావు అంటే, ఏం జరుగుతుందంటే నీ ఆక్సిజన్ ఫ్లో అనేది డ్రాప్ అయిపోతుంది, నీ హార్ట్ రేట్ అనేది స్పైక్ అవుతుంది. అంటే ఎక్కువ వెయిట్స్ లిఫ్ట్ చేయలేవు, స్టామినా పడిపోతుంది, అండ్ నీ రికవరీ అంత త్వరగా అవ్వదు. నువ్వు బేసిక్గా నీ బాడీని ఏంటంటే సర్వైవల్ మోడ్లోకి తీసుకెళ్తున్నావు. సింపుల్గా 3 సొల్యూషన్స్ చెప్తాను. 1, చూయింగ్ గమ్ తినటమో లేదా మౌత్ ఫ్రెషనర్ నోట్లో వేసుకోవటం 1000. 2, ఒక ప్రీ వర్కౌట్ అంటే జిమ్కి వెళ్ళే ముందు ప్రీ వర్కౌట్ మీల్ తినటమో లేదంటే ప్రీ వర్కౌట్ డ్రింక్ కాఫీ కానీ లేదంటే సప్లిమెంట్ కానీ తీసుకో. 3వది, నీకు నచ్చిన పని ఏదో ఒకటి చెయ్యి. అంటే సినిమా చూడటం ఏదో అలా అని చెప్పేసి మళ్ళీ స్మోకింగ్ చేయమాక, మళ్ళీ అసలకే మోసం వచ్చింది. అర్థమైందా? బుర్ర పెట్టి అడగంటారా క్వశ్చన్లు కూడా, దిక్కుమాల క్వశ్చన్లు అన్నీ అడగమాకండి.